ބުރުގަ ޖުމްލަ 26 ފަރާތަކުން ބައިވެރިވެފައިވޭ. އަދި މިގޮތުން ޕެރޭޑުގެ ބައިވެރިވާ ފަރާތްތަކުގެ ނަންތައް ކުރިން އަޅުގަނޑު ދަންނަވާލީ. އަދި މިނިވަން ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކޮންމެ އަހަރަކު އަދި ފަހަކަށް އައިސް ޖުމްހޫރީ މައިދާނުގަ ބޭއްވޭ މި ޚާއްޞަ މުނާސަބަތަކީ އަދި ވަރަށް ގިނަ ބައެއްގެ ޝައުގުވެރިކަން އެ މުނާސަބަތަކަށްޓަކާ ނުވަތަ އެކަމަކަށްޓަކާ ހުއްޓިފައިވާ މުނާސަބަތެއް. އަދި އަޅުގަނޑުމެންނަށް މި ސަރަހައްދަށް ބަލާލުމުން ވެސް އަދި މި މަންޒަރު ދެކިލުމަށް ވަޑައިގެން ތިއްބެވި ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކޮށްލެވޭ. ޖުމްހޫރީ މައިދާން މި ސަރަހައްދު ވަނީ އަދި މި ޚާއްޞަ މުނާސަބަތަށްޓަކާ ވަރަށް ފުރިހަމަޔަށް ޒީނަތްތެރި ކުރެވިފަ. އަދި މިރޭގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ދެކަނބަލުންގެ އިތުރުން ދައުލަތުގެ ވަޒީރުންނާ އެބޭބޭފުޅުންގެ އަނބިއަނބިކަނބަލުން އަދި ސިފައިންގެ އިސް އޮފިސަރުންނާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި ވަރަށް ގިނަ އަދަދެއްގެ އިއްޒަތްތެރިން ހިމެނިވަޑައިގަންނަވާ. އަދި ބޭފުޅުންގެ އިތުރުން އާންމުންގެ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން އަދި މިތަނަށް މި މަންޒަރު ދުށުމަށްޓަކާ އެއްވެ އެބަތިބި. އަދި ފުރަތަމަ ޕެރޭޑުގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސް. އަދި އޭގެ ފަހުގަ ޕްރޮގްރާމް ހަމަޖެހިފައިވާ ގޮތުން މަޖީދިއްޔާ ސްކޫލް، އަމީނިއްޔާ ސްކޫލް، މާލޭ އިންގްލިޝް ސްކޫލް، އީޕީއެސްއެސް، މަދްރަސަތުލް އަޙްމަދިއްޔާ، މަދްރަސަތުލް އަމީރު އަޙްމަދު، ޢިމާދުއްދީން ސްކޫލް، ޣިޔާސުއްދީން ސްކޫލް، މާފަންނު މަދްރަސާ، ގަލޮޅު މަދްރަސާ އަދި މަދްރަސަތުލް ޢާލިޔާ. ސްކޫލް ކުދިންގެ ކުޅިވަރާ ފުޅަނދުބުރަށް ބަލާއިރުގަ ފުޅަނދުގަ ބައިވެރިވެފައިވާ ނުވަތަ ކުޅިވަރުގަ ބައިވެރިވެފައިވާ ފަރާތްތަކަށް ބަލާއިރުގަ ތާޖުއްދީން ސްކޫލްގެ ކުޅިވަރު އައިޓަމެއް ހިމެނޭ. އަދި މޯލްޑިވްސް ނޭޝަނަލް ޝިޕް ލިމިޓެޑްގެ ފުޅަނދު ބުރެއް، ސަންލޭންޑް ޓްރެވެލްސްގެ ފުޅަނދެއް، ދިވެހިރާއްޖޭ ގުޅުން ޕްރައިވެޓް ލިމިޓެޑް، ގަލޮޅު، އީޕީއެސްއެސް، ޔުނިވާސަލް އެންޓަޕްރައިސަސް، މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑް، ވާހޫ އެންޓަޕްރައިސަސް، ވިލާ ހޮޓެލްސްއާ ވިލާ ޝިޕިން، މަޖީދިއްޔާ ސްކޫލް، އެމްވޭވް، މިނިސްޓްރީ އޮފް އެޓޯލްސް އެޑްމިނިސްޓްރޭޝަން، ބަނޑޮސް އައިލެންޑް ރިސޯޓް، ޓިމްސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް، އަމީނިއްޔާ ސްކޫލް، ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން، ރީތިރަށް ރިސޯޓް، މައްޗަންގޮޅި، މޯލްޑިވްސް ވޯޓަރ އެންޑް ސުވަރޭޖް ކޮމްޕެނީ ލިމިޓެޑް، ސީޕްރިއާ ޕްރައިވެޓް ލިމިޓެޑް، މޯލްޑިވްސް އެއާޕޯޓްސް އޮތޯރިޓީ، މާފަންނު، ސަން ޓްރެވެލްސް، ކުރެއްދޫ، ކޮމަންޑޫ އަދި ޗަމްޕާ ޓްރޭޑް އެންޑް ޓްރެވެލްސް، ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސް ހިމެނޭ. އަދި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ސްކޫލް ކުދިންގެ ކުޅިވަރާ ފުޅަނދު ބުރުގަ ޖުމްލަ 26 ފަރާތަކުން ބައިވެރިވެފައި. އަދި ޕެރޭޑްގެ އިތުރުން އަދި އަޅުގަނޑުމެންނަށް މި ރަސްމިއްޔާތު ފެނިގެންދާ ފުޅަނދުތަކުން އަޅުގަނޑުމެންގެ ސަޤާފަތް ދައްކުވައިދޭ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ދައްކުވައިދޭ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ އެކި ރޮނގުތަކުން އައިސްފައިވާ ތަރައްޤީ ދައްކުވައިދޭ. އަދި އެހެންކަމުން އަދި މިއީ މިނިވަން ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވޭ ނުވަތަ ހިންގޭ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. އަދި އެންމެ ޚާއްޞަ ޕްރޮގްރާމް. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ސިފައިންގެ ބޭންޑް ޕާޓީއާއެކު ޝަރަފުވެރި ހިނގުން. އަދި ދެން ފެނިވަޑައިގަންނަވާނީ މަޖީދިއްޔާ ސްކޫލްގެ ޕެރޭޑް. އަދި އަޅުގަނޑުމެންނަށް ޕްރޮގްރާމަށް ބަލާއިރު، މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ އެންއެސްއެސްއާ ސްކޫލްތަކުގެ ރޫޓް މާޗް މާދަމާ ރޭ 8:30ގަ މާލޭ ބޮޑެތި މަގުތަކުގަ ބޭއްވުމަށް ވަނީ ހަމަޖެހިފަ. English Preparatory and Secondary School، މަދްރަސަތުލް އަޙްމަދިއްޔާ، މަދްރަސަތުލް އަމީރު އަޙްމަދު، ޢިމާދުއްދީން ސްކޫލް، ޣިޔާސުއްދީން ސްކޫލް، މާފަންނު މަދްރަސާ، ގަލޮޅު މަދްރަސާ އަދި މަދްރަސަތުލް ޢާލިޔާ. އަދި އަޅުގަނޑު ކުރިން ދެންނެވިން ފުރަތަމަ ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ މަޖީދިއްޔާ ސްކޫލް ކަމަށް. އަދި އެހެންނަމަވެސް، އަދި ސްކޫލް ކުދިންގެ ބައި ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ. އަދި ހުރިހާ ސްކޫލެއް ގުޅިގެން ޕެރޭޑުގަ ކުރިއަށްދާ މަންޒަރު.